핸드폰은 잠시 내려놓고 세상이 자리를 찾는 순간을 들어보세요. 세상은 이미 나뉘었습니다. 빛과 어둠이 서로를 알아보고 위와 아래가 서로의 몫을 받아들였습니다. 그런데도 아직 이 세계는 비어 있습니다. 비어 있다는 말은 아무것도 없다는 뜻이 아니라 머무를 수 있는 방식이 아직 없다는 뜻입니다. 위에는 가벼움이 있고 아래에는 무거움이 있습니다. 그러나 그 무거움이 단지 아래에 누워있기만 한다면 그 위에 무엇도 오래 머물 수 없습니다. 오늘의 변화는 새로운 것을 추가하는 변화가 아닙니다. 오래 있던 것들이 비로소 살아갈 자리를 갖는 변화입니다. 물이 물러나며 땅이 드러날 때 세상은 단순히 표면을 얻는 것이 아닙니다. 세상은 처음으로 발을 디딜 수 있는 감각을 얻습니다. 그리고 그 감각은 생명이라는 이름을 부르기 전에 먼저 호흡을 배웁니다. 숨이 들고 나는 방식이 생기고 반복이 가능해지고 다시 돌아오는 시간이 가능해집니다. 이 흐름의 끝에서 어떤 존재가 갑자기 나타나 세상을 설명하는 일은 없습니다. 다만 세상이 더 이상 혼자가 아닌 듯한 느낌이 아주 조용히 시작됩니다. 오늘 이야기는 그 조용한 시작을 따라갑니다. 큰 장면을 기대하지 않아도 됩니다. 이야기는 천천히 움직입니다. 하지만 천천히 움직이는 것들은 한 번 자리를 잡으면 오래도록 바뀌지 않습니다. 프롤로그. 아래에 머물던 무거움이 그대로 아래에 남아있지만 이제는 그 무거움이 스스로를 정돈하려 합니다. 물은 예전처럼 모든 것을 덮고 있지 않습니다. 그러나 여전히 넓고 여전히 깊고 여전히 같은 무게로 눌러옵니다. 그 눌림 속에서 공간은 기억처럼 남습니다. 어디가 더 깊었는지, 어디가 덜 깊었는지, 어디가 오래 머물렀는지 시간이 흐르며 그 기억은 꼴을 만들고 꼴은 길을 만들고 길은 방향을 만듭니다. 바람 같은 것은 아직 확실치 않지만 위쪽의 가벼움은 조금 더 쉽게 움직입니다. 움직임이 커서가 아니라 움직임이 가능한 층이 되었기 때문입니다. 아래쪽의 무거움은 조금 더 쉽게 가라앉습니다. 가라앉음이 사건이 아니라 자기 자리를 찾는 습관이 됩니다. 조금 더 시간이 흐릅니다. 그 흐름은 아직 이름 붙일 수 없는 변화를 계속 밀어 올립니다. 세상은 지금 무엇인가를 만들기보다 무엇인가를 받아들일 준비를 하고 있습니다. 그 준비는 눈부시지 않습니다. 그리고 바로 그 점 때문에 더 오래 남습니다. 물이 여전히 아래를 채우고 있는데도 어떤 부분은 더 이상 완전히 잠겨 있지 않습니다. 겉으로는 큰 차이가 없어 보이지만 시간이 지날수록 아래의 무게가 한 곳에만 머물지 않으려는 듯합니다. 무게가 움직인다는 말은 이상하지만 무게가 정리된다는 감각은 분명합니다. 위쪽의 공기는 조금 더 쉽게 얇아지고 아래쪽의 물은 조금 더 쉽게 두꺼워집니다. 두께가 생기면 경계가 생깁니다. 경계가 생기면 물은 스스로를 나누기 시작합니다. 먼 거리에서 보면 물은 여전히 하나입니다. 하지만 가까이 다가갈수록 물은 같은 물이 아닌 듯합니다. 어떤 곳의 물은 무겁고 어떤 곳의 물은 덜 무겁습니다. 덜 무겁다는 것은 가벼워졌다는 뜻이 아니라 아래로 더 이상 밀고 들어갈 자리가 없다는 뜻입니다. 그 자리에서 처음으로 표면이라는 것이 느껴집니다. 표면은 물의 표면이 아니라 물이 더 이상 들어가지 못하는 면입니다.
그 면은 아직 차갑고, 아직 거칠고, 아직 말이 없습니다. 정적은 그대로인데, 정적이 다른 모양을 갖기 시작합니다. 물 위의 정적과 물 아래의 정적이 서로 다르게 들리는 듯 합니다. 들린다는 말은 맞지 않지만 두께가 다른 침묵이 서로를 밀어내는 느낌이 있습니다. 조금 더 시간이 흐릅니다. 물은 완전히 물러나지 않습니다. 그 대신 어떤 곳을 비워주고 어떤 곳을 더 깊게 남깁니다. 이 비워짐이 다음 변화를 부릅니다. 비워진 자리는 오래 비어 있지 못합니다. 비워진 자리는 아직 땅이라고 부르기에는 너무 젖어 있습니다. 그러나 그 젖음이 더 이상 끝없는 젖음이 아닌 것이 느껴집니다. 젖음의 끝이 생긴다는 것은 머무를 수 있는 시간이 생긴다는 뜻입니다. 물은 여전히 가까이에 있고 그 냄새 같은 무게도 여전히 남아있지만 위쪽의 공기는 조금 더 오래 머물러 줍니다. 먼저 드러난 면은 조용히 굳습니다. 굳는다는 말은 딱딱해진다는 뜻이 아니라 흩어지지 않겠다는 약속에 가깝습니다. 바닥이 스스로를 붙잡습니다. 그 붙잡음 때문에 물은 한 걸음 물러섭니다. 물러섬은 물의 의지가 아니라 자리가 생겼기 때문입니다. 자리가 생기면 물은 그 자리를 빼앗지 않습니다. 대신 자기 자리를 더 깊게 만듭니다. 공기의 결은 이제 더 분명합니다. 공기는 무게가 거의 없지만 젖은 면 위에 닿을 때 얇은 막처럼 느껴집니다. 그 막은 세상을 덮는 막이 아니라 세상을 숨 쉴 수 있게 하는 막입니다. 정적은 여전합니다. 그러나 정적은 물이 덮을 때의 정적과 다릅니다. 덮는 정적이 아니라 드러난 정적입니다. 드러난 정적은 언젠가 무언가가 지나갈 수 있다는 빈기를 품고 있습니다. 조금 더 시간이 흐릅니다. 드러난 면은 조금 더 넓어지고 젖음은 조금 더 깊이로 내려갑니다. 아직 생명은 없습니다. 하지만 생명이 오기 전에 필요한 것, 반복이 가능한 자리감이 이제는 분명해집니다. 바닥의 굳음이 한 번으로 끝나지 않고 다시 돌아옵니다. 그 반복이 세상을 바꿉니다. 어제의 굳음과 오늘의 굳음은 같은 굳음이지만 조금 더 안정적입니다. 안정이 쌓이면 세상은 비로소 유지라는 능력을 얻습니다. 유지할 수 있는 바닥 위에서 아주 작은 변화가 시작됩니다. 눈으로는 거의 보이지 않을 만큼 젖은 면 아래에서 미세한 솟음이 느껴집니다. 솟음은 폭발이 아닙니다. 서둘지도 않습니다. 다만 올라올 수밖에 없다는 듯 느리게 올라옵니다. 올라온다는 말은 무언가가 튀어나온다는 뜻이 아니라 바닥이 스스로를 밀어 올린다는 감각입니다. 공기의 층은 그 솟음을 감싸줍니다. 공기가 감싼다는 말이 이상하다면 공기가 그 주변에서 더 오래 머문다고 하면 좋겠습니다. 머무는 공기는 미세한 온도 차이를 남깁니다. 이 온도 차이는 따뜻함이 아니라 방향입니다. 정적은 여전히 깊지만 정적 속에 아주 작은 리듬이 생깁니다. 리듬은 소리가 아니라 반복의 느낌입니다. 반복은 아직 작고 아직 약하지만 한 번 시작된 반복은 쉽게 멈추지 않습니다. 조금 더 시간이 흐릅니다. 그 솟음은 조금 더 분명해지고 바닥은
조금 더 숨을 쉬는 것처럼 느껴집니다. 숨이라는 말이 여기서는 폐의 숨이 아니라 바깥과 안쪽을 나누며 들고 나는 움직임입니다. 세상이 처음으로 자기 안과 밖을 구분하려 합니다. 소숨은 이제 사라지지 않는 흔적이 됩니다. 흔적은 이전에는 없었던 모양을 만들고 모양은 그 자체로 시간을 붙잡습니다. 무언가가 생겼다는 사실보다 무언가가 남아있다는 사실이 더 큰 변화로 다가옵니다. 바닥은 더 이상 단순한 면이 아닙니다. 바닥은 무언가를 지탱할 준비를 합니다. 지탱한다는 말은 무게를 참는다는 뜻이 아니라 함께 머물 공간을 허락한다는 뜻입니다. 그 허락 속에서 작은 것들이 나타납니다. 아주 낮게, 아주 조용히, 마치 원래부터 거기 있었던 것처럼. 그것들은 꽃처럼 화려하지 않습니다. 나뭇잎처럼 넓게 펼치지도 않습니다. 다만 바닥의 호흡을 밖으로 내보내는 얇은 표정 같은 것들입니다. 공기는 그 주변에서 더 부드러워집니다. 부드러움은 감정이 아니라 마찰이 줄어드는 느낌입니다. 젖음은 더 아래로 내려가고 위쪽은 조금 더 마를 수 있게 됩니다. 마른다는 것은 물의 부재가 아니라 물의 질서가 생겼다는 뜻입니다. 정적 속의 리듬은 조금 더 또렷해집니다. 반복이 늘어나면 기다림이 가능해집니다. 기다림은 목적이 아니라 시간을 견디는 방식입니다. 이제 세상은 기다릴 수 있습니다. 조금 더 시간이 흐릅니다. 그 작은 표정들은 서로를 부르지 않지만 서로의 존재를 지웁지도 않습니다. 이 조용한 공존이 세상을 더 오래 유지하게 만듭니다. 그리고 오래 유지되는 세계는 언젠가 누군가를 맞이하게 됩니다. 세상이 비어 있다는 느낌이 조금씩 약해집니다. 무언가가 채워져서가 아니라 머무름이 가능해졌기 때문입니다. 머무름은 소유가 아니라 지속입니다. 바닥은 자기 위에 무언가가 지나가도 다시 원래로 돌아올 수 있습니다. 식물의 얇은 표정들이 바닥의 표면을 바꾸지만 바닥은 그 변화를 감당할 만큼 단단해졌습니다. 단단함은 무게가 아니라 되돌아올 수 있는 힘입니다. 공기는 이제 위쪽에서만 흐르지 않습니다. 바닥 가까이에서도 아주 얇게, 아주 조용히 머뭅니다. 그 머물문, 습기와 함께 남아 얇은 냄새 같은 무게를 만듭니다. 냄새라고 부르기엔 이르지만 기억 같은 잔향이 생깁니다. 정적은 더 이상 텅 비지 않습니다. 텅 빈 정적이 아니라 무언가가 살 수 있는 정적입니다. 살 수 있는 정적은 오히려 더 조용합니다. 조용함이 완전한 부재가 아니라 아주 많은 가능성을 품기 때문입니다. 조금 더 시간이 흐릅니다. 세상은 이제 자기 자신을 바라보는 것처럼 보입니다. 누가 바라보는지는 알 수 없지만 바라봄이 생겼다는 감각이 있습니다. 바라봄이 생기면 거리가 생깁니다. 거리가 생기면 관계가 생깁니다. 아직은 아무도 나타나지 않았습니다. 그런데도 세상은 누군가를 기다리는 법을 배우고 있습니다. 기다림이 길어지면 기다림 자체가 세상의 일부가 됩니다. 바닥의 호흡은 이제 일정한 리듬으로 느껴집니다. 리듬은 소리가 아니라
되돌아옴의 패턴입니다. 젖음은 내려가고 마름은 올라오고 공기는 그 사이에서 부드럽게 움직입니다. 움직임은 눈에 보이지 않지만 무게로 느껴집니다. 빛은 이미 위에서 머물고 있습니다. 빛은 넓게 퍼지지 않지만 바닥 위의 표정들을 조금 더 분명하게 만듭니다. 분명해짐은 선명함이 아니라 구분이 안정되었다는 뜻입니다. 정적은 여전히 깊고 그러나 이제는 정적 속에서 미세한 방향이 생깁니다. 어딘가로 향하는 방향이 아니라 서로를 피해 지나갈 수 있는 방향입니다. 세상은 이제 통로를 갖기 시작합니다. 통로는 길이 아니라 길이 될 가능성입니다. 조금 더 시간이 흐릅니다. 그 가능성은 갑자기 커지지 않습니다. 대신 세상이 더 이상 혼자일 필요가 없다는 느낌을 조용히 확정해 갑니다. 혼자일 필요가 없다는 것은 반드시 누군가가 온다는 말이 아닙니다. 그러나 누군가가 와도 세계가 무너지지 않는다는 말입니다. 그리고 바로 그 지점에서 세상은 다음 변화를 견딜 준비를 마칩니다. 어떤 존재가 나타났다고 말할 수 있는 순간이 오지만 그 순간은 발자국 소리로 오지 않습니다. 먼저 정적이 바뀝니다. 정적이 깨지지 않는데 정적의 질감이 달라집니다. 비어있는 정적이 아니라 누군가의 숨이 들어갈 자리가 정적 속에 생깁니다. 공기는 조금 더 가까이 내려옵니다. 바닥 가까이에서 공기가 더 오래 머뭅니다. 머무는 공기는 무게를 갖습니다. 무게를 갖는 공기는 형상을 허락합니다. 바닥은 이제 더 이상 단지 지탱하는 바닥이 아닙니다. 바닥은 맞이하는 바닥이 됩니다. 맞이한다는 말은 환영이 아니라 자연스럽게 받아들이는 상태입니다. 그리고 그 자연스러움 속에서 어떤 형상이 바닥 위에 존재하게 됩니다. 화려하지 않고 낯설지 않고 세상과 이질적이지 않습니다. 마치 세상이 오래 준비한 자리에서 처음으로 비어있던 곳이 채워지는 느낌입니다. 조금 더 시간이 흐릅니다. 그 형상은 세상을 정복하지 않습니다. 세상을 설명하지도 않습니다. 다만 세상과 같은 리듬으로 숨을 쉬기 시작합니다. 숨이 시작되면 세계는 더 이상 혼자일 수 없습니다. 함께 있음은 선언으로 이루어지지 않습니다. 함께 있음은 시간이 만들어줍니다. 형상이 존재한다고 해서 모든 것이 즉시 달라지지는 않습니다. 오히려 달라지지 않는 부분이 더 중요해집니다. 바닥은 여전히 바닥이고 공기는 여전히 공기이며 빛은 여전히 위에서 머뭅니다. 이 변하지 않음 덕분에 형상은 그 자리에 오래 있을 수 있습니다. 바닥의 표정들은 여전히 조용히 자라고 젖음은 여전히 아래로 내려가며 마름은 여전히 위로 올라옵니다. 형상은 그 반복 속에서 세상의 시간을 배웁니다. 세상의 시간은 서두르지 않습니다. 그러나 멈추지도 않습니다. 정적은 이제 두 겹입니다. 세상의 정적과 형상의 정적이 서로를 방해하지 않고 같은 공간에 겹칩니다. 겹침은 충돌이 아니라 공존의 방식입니다. 조금 더 시간이 흐릅니다. 세상은
이제 자리를 갖는 것을 넘어 관계를 가질 준비를 합니다. 관계는 아직 말로 오지 않습니다. 관계는 아직 선택으로 오지 않습니다. 관계는 먼저 함께 있음으로 옵니다. 그리고 그 함께 있음은 아주 조용하게 세상의 다음 이야기를 열어둡니다. 물이 물러난 자리에 바닥이 남았고 바닥 위에 작은 표정들이 남았고 그 표정들 사이에 형상이 머물게 되었습니다. 세상은 더 이상 비어 있지 않습니다. 채워졌기 때문이 아니라 지속될 수 있기 때문입니다. 지속은 세상이 배운 첫 번째 배려입니다. 그리고 그 배려는 곧 다른 선택을 부르게 됩니다. 아직은 말이 많지 않습니다. 아직은 규칙이 크게 보이지 않습니다. 그러나 함께 있는 시간은 언젠가 경계를 필요로 합니다. 경계는 부서지기 위해 생기지 않습니다. 지키기 위해 생깁니다. 다음 이야기는 그 경계가 처음으로 의식되는 순간을 따라갑니다. 다음에는 세상이 더 이상 단지 함께 있음에 머물지 않습니다. 머무는 곳에는 언제나 경계가 생기고 경계가 생기면 바라보는 마음이 달라집니다. 아직은 작은 차이일 뿐인데 그 작은 차이가 시간 속에서 자라납니다. 조용히, 아주 조용히